హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఈరోజు ఇక్కడ తమిళేరు రిజర్వాయర్ డ్యామ్ దగ్గరకు వచ్చాను. మార్నింగ్ వచ్చాను, ఇక్కడ రిలాక్స్ అవుతున్నాను, బీయింగ్ విత్ నేచర్. చూడండి, మీరు కూడా ఎంజాయ్ చేయండి, మీరు కూడా నేచర్తో పాటు ఉండండి. దిస్ ద లైఫ్, పర్పస్ ఆఫ్ లైఫ్, బీయింగ్ విత్ నేచర్. చూడండి ఎంత బాగుంది నేచరు, ఈ డ్యామ్ వాటరు. మన చుట్టూ ఉన్న ప్రదేశాల్లో కూడా బ్యూటిఫుల్గా ఉన్న లొకేషన్స్ చాలా ఉంటాయి. మీరు ఎంజాయ్ చేయండి, రిలాక్స్ అవ్వండి. నేచర్కి ఎక్కువసేపు గడుపుతూ ఉంటే మనకి మైండ్ కూడా చాలా ప్రశాంతంగా ఉంటుంది. చూడండి, కార్ వేసుకొచ్చి ఇక్కడ కూర్చున్నాను ఒక్కడనే. చూడండి, నీళ్ళలో ఇది నేను మొన్నే తీసుకున్నాను డెకథలంలో, 4000 రూపాయలు ఈ చైరు, ఫోల్డబుల్ చైరు చాలా బాగుంటుంది, రిలాక్స్గా ఉంటుంది, చాలా రిలాక్స్గా ఉంటుంది. మీరు కూడా ఒక చైరు తీసుకోండి, కార్లో పెట్టుకోండి, చక్కగా నేచర్ దగ్గరికి వెళ్ళండి. నేచర్తో అన్ని జీవులన్నీ కూడా, ఈ భూమి మీద పుట్టిన జీవులన్నీ చూడండి, వాటర్ ఎంత బాగున్నాయి. అన్ని జీవరాశులు చాలా హ్యాపీగా ఉంటున్నాయి.